นี่คือบรรยากาศเวียงทองเนาะ ตอนกลางคืน ท่านผู้ชม เวียงทอง เป็นกลางเว็นมันจะเห็นภูเนาะ ภู อันนี้ก็เฮ็ดใหม่ พัฒนามาหลายแล้ว นี่ขายปิ้งเอ็นเนาะ แม่ค้าขายปิ้งเอ็น แม่ค้าหน้าดำ ไม้เท่าไหร่ ไม้ 2,000 ไม้ 2,000 เนาะ เอาอันนี้ 2,000 เด้อ แซ่บเลย เพิ่นว่าแซ่บ เพิ่นว่า อันนี้ซิมเท่าไหร่ เพิ่นแซ่บแท้บ่ เอาซิมมานี่ แซ่บ เอาซิมไหม ซิมเพิ่นได้แท้ พากันย่างมาแต่ไส บรรยากาศเลย 6 โมง 5 โมงครึ่ง 5 โมงครึ่งเราไปทาง